เอาล่ะพี่น้อง สวัสดีค่ะ ก่อนนอนเด้อพี่น้อง ก่อนนอนก็สิมาอธิบายชี้แจง บ่ สิชี้แจงอยู่บ่พี่น้อง อธิบายชี้แจงบ่พี่น้อง เออ เอาชี้แจงก็ชี้แจง พวกมักชี้แจง เจ้าส่งหยังให้ข้อยเบิ่ง คือจั่งมีไม้มาจ่อปากข้อยหลายอัน เจ้าส่งให้ข้อยเบิ่ง เอา เขาจะมักชี้แจงเนาะ เขาเฮ็ดใส่เจ้า เขาก็ให้เจ้าเบิ่ง บ่มีหยังมักชี้แจง เออ เอา ข้อยสิเว้าบัดนี้ เว้าเพิ่นย้ายโต๊ะนั่นน่ะ มันแล้วแหละล่ะพี่น้อง แต่ข้อยก็อยากเว้าในส่วนของข้อย บัดนี้เขาพากันมารุมด่าข้อย มาเว้าให้ข้อย บัดมาว่าข้อยกับผัวข้อยน่ะตอแหลโกหก ไหนบอกว่าย้ายเอง ลงคลิป เห็นลงคลิปก่อน เราก็นึกว่าเป็นคนไปย้ายเอง สุดท้ายมาก็เจ้าของบ้าน แม่น้อยเป็นคนย้าย นี่แหละคนเฮานะ การเบิ่งคลิปแหละ ความหมายของบ่าวเพชร ลาวว่าย้ายมาแล้วเด้อพี่น้อง จากตรงนั้นมาตรงนี้ ลาวบ่ได้บอกว่า เออ ข้อยกับนางมนเป็นคนเฮ็ด เป็นคนย้าย เป็นคนทำ เป็นคนอันนั้น มันไม่ใช่ มันความหมายคนละอย่างกัน คนละประเด็นกัน เออ ตอนแรกข้อยน่ะสิไปเฮ็ดเองอยู่แล้ว เออ แม่น้อยลาวผัดเฮือนลาว ลาวตื่นตอนเช้า 7 โมง 8 โมง แล้วก็มาเมี้ยนทำความสะอาดกับน้องทอง กับนางดา นางดาวหรือนางดา ข้อยจำบ่ได้ เออ จำชื่อร้านก็บ่ได้พี่น้อง ความหมายของว่าย้ายจากตรงนั้นมาตรงนี้ บ่แม่นว่าข้อยกับนางมนสิมาย้าย เออ บ่แม่นข้อยกับนางมนเป็นคนย้าย เออ มันเข้าใจคนละความหมายกันหั้นนะพี่น้อง เขาบ่ได้ว่าข้อยกับนางมนเป็นคนย้าย เขาว่าย้ายให้แล้ว ย้ายหม่องอ้นน้อยนะ มาอยู่ทางอันอ้นน้อยกลับไปหม่องเก่า ข้อยน่ะขึ้นมาเทิงพี้ ความหมายย้ายนะ เราไม่ได้ตีความหมายว่าข้อยกับผัวเมีย สองผัวเมียข้อยเป็นคนไปเฮ็ด ไปฟังเบิ่งในคลิปนะ พากันทัวร์ลงข้อยนั่น มองถึงความเป็นจริงหน่อยนะคะ FC นะคะ FC อันนี้ให้เกียรตินะเนี่ย ให้เกียรติ จริงแล้วไม่อยากให้เกียรติเลย เอาตรงๆ เออ เพราะว่าใส่มีสมองแต่คิดไม่เป็น เนาะ ข้อยบ่ได้อยากเว้านะ ข้อยบ่อยากเว้าใส่ซุมเจ้า แต่ตอแหล มาทำคลิปบอกว่าตัวเองเป็นคนย้าย ว่าซั่น เออ บ่าวเพชรลาวเว้าว่าย้ายมาเลยเด้อพี่น้อง จากตรงนั้นมาตรงนี้ ความหมายน่ะย้ายจาก เอาโต๊ะน้องอ้นไปทางนั้น อันนี้มาทางนี้ ก็คือความหมายย้ายแบบว่าหม่องขายของ ไม่ได้พูดว่าเราไปทำย้าย ไปเบิ่งเด้อคลิปนะ เออ เออ ความหมายว่าย้ายให้แล้ว ก็คือว่า เออ นางมนยับออกแล้วจากบ่อนนางอ้น เออ ความหมายยับออกก็คือข้อยบ่ได้บอกว่าข้อยเป็นกับบ่าวเพชร ผัวข้อยกับข้อยเป็นคนเฮ็ด ว่าซั่นซะ จริงแล้วข้อยก็เฮ็ดเองแหละ แม่น้อยลาวเฮ็ดแล้วก็แล้วไป เออ แล้วปากมาบอกว่าตัวเองเป็นคนย้าย สุดท้ายมาก็ต้องเจ้าของบ้าน ก็แม่น้อยเป็นคนทำอยู่ดี นี่แหละคนเฮา ว่าแต่เฮานี่อ่านหนังสือบ่แตก ว่าแต่เฮานี่อ่านคอมเมนต์บ่แตก บัดทีเจ้าของเบิ่งคลิปก็ยังเบิ่งบ่เป็น ยังบ่เข้าใจความหมายว่าการย้าย ย้ายมาแล้วเด้อ เออ เขาคงคิดว่าเขาย้ายจากตรงนั้นมาตรงนี้ อ่ะ คงน่าสิคิดแหน่จักหน่อย เออ ข้อยบ่ตอแหลดอก ข้อยน่ะ ข้อยบ่แม่นคนตอแหล ข้อยเป็นคนตรงๆ มักก็คือมัก บ่มักก็คือบ่มัก คือ FC มักข้อยก็มัก ถ้าบ่มักข้อยก็บ่ได้สนจ้ะ ข้อยบ่ได้แคร์ ข้อยบ่ได้แคร์คนบ่มัก ข้อยแคร์คนที่เขามักข้อย คนที่เขาให้ข้อย คนที่เขาอุดหนุนข้อย คนที่เขาให้กำลังใจข้อย FC ผู้เพิ่นบ่อุดหนุน เพิ่นก็ให้กำลังใจข้อยก็เยอะแยะ ตั้งแต่ข้อยขายของนี่ ขอบพระคุณหลายๆ พี่น้องทุกผู้ทุกคน อย่างน้อยก็เวลาข้อยล้ม ข้อยก็ยังมีกำลังใจ น้องมนสู้นะ อดทนนะ ขายไป ทำไป ไม่ต้องไปสนใจ พวกปากหมอย ปากหมา ปากหอย ปากปู มันก็เป็นกำลังใจของข้อย คนรักเราก็ยังมีเยอะน้องมน คนที่เขาไม่ชอบเรา เราทำคลิปมันก็เป็นเรื่องปกติ มันเป็นเรื่องธรรมดาของคนที่ทำคลิป ข้อยเข้าใจเบิดพี่น้อง ข้อยบ่แม่นเด็กน้อยอมมือ ข้อยเฒ่าแล้ว ตีความหมายให้มันเป็น แล้วซุมาว่าข้อยกับผัวข้อยนี่ อ่านคอมเมนต์แล้วตีเม้นต์ไม่แตก นู่นนี่นั่น ก็คือกันกับคนเฮ็ดคลิปมันแหละ เอ้า ให้เดี๋ยวพอที่ขอบอกในมุมของข้อย บ่าวเพชรลาวพูดเนาะ ลาวก็บ่ได้บอกว่า เออ ข้อยกับเมียข้อยเป็นคนมาย้ายจังซั่นจังซี่ เป็นคนมาเฮ็ดจัดแจงหม่องหั้นหม่องนี่ เออ ถ้าเราพูดแบบนี้นะ ค่อยว่าให้เรา อันนี้บ่าวเพชรเขาก็แค่ว่า เออ ย้ายเด้อพี่น้อง ย้ายจากตรงนั้นมาตรงนี้แล้ว ให้เฮ็ดให้แล้ว ให้อ้นน้อยอยู่หั่นคือเก่า เดี๋ยว ข้อยสิเว้าเหตุผลแท้ๆ ที่ข้อยเป็นหยังคือต้องไปถ่ายเว้า เหตุผลแท้ๆ ของข้อยคือข้อยถ่ายให้เบิ่งแสงแดดเด้อมื้อเช้าเนี่ย เหตุผลข้อยให้เบิ่งคือว่าแม่น้อยลาวย้ายมาแล้ว คือว่าแม่น้อยลาวก็เฮ็ดคลิปลาว ลาวก็ได้คลิปลาว ลาวเฮ็ดคลิปลาว เพราะว่าเป็นหน้าเฮือนลาวอยู่แล้ว แต่บ่แม่นว่าผู้ข้อยไปให้เจ้าของบ้านมาย้าย ถ้าแม่น้อยลาวบ่ย้าย ข้อยไปกับน้องมนต์ ข้อย ก็สิเฮ็ดอยู่แล้ว เพราะข้อยชวนกันแล้วว่าเฮาไปย้ายให้มันเรียบร้อยซะ เออ แต่ไปแล้วพัดแม่น้อยลาวพัดเฮ็ดแล้ว เฮาพัดเฮ็ดคลิป เฮาพัดเว้าบ่จบว่า เออ สงสัยแม่น้อยกับน้องทองมาเฮ็ด เฮาพัดบ่ได้เว้าในจุดนั้น เฮาพัดบ่ได้เว้าว่า เออ ย้ายจากตรงนั้นมาตรงนี้แล้วเด้อ มันความหมายคนละประเด็น คนละอย่างกัน เจ้ารู้ว่าเป็นหยังพ่อคือบอกว่าซั่นก็เลย เพราะว่าแม่น้อยมีคลิปเป็นหลักฐานอยู่แล้ว ของอันนี้มันตั๋วกันบ่ได้ บ่แม่น ความหมายมันคิดว่าเฮาตั๋ว คือเฮาลงคลิปก่อนแม่น้อย แม่น้อยลาวลงคลิปทีหลังบาดนี้ มันก็เลยมาหาว่า แม่น้อยลงก่อน จากนั้นมันมาคอมเมนต์กันว่า มันบ่รู้ แม่น้อยลงแต่เช้าเลย เบิ่งเวลา เวลา มันก็ได้ แม่น้อยลงก่อนแล้ว ลงจักชั่วโมง ซั่นละมันเดา เออ มันเดา เบิ่ง แม่น้อยลงก่อนเฮา เออ เบิ่งโลดบ่เชื่อข้อยนะ เบิ่ง ข้อยเบิ่งคลิปแล้ว เพราะว่าเขาจำได้ เขาเบิ่งแล้วลงแต่เช้านะ 9 ชั่วโมง เออ 9 ชั่วโมงผ่านมา แล้วเจ้าไปเบิ่งช่องบ่าวเพชร บ่าวเพชร คลิปแรก 10 ชั่วโมง โอ้ เขาลงก่อนเหรอ 9 ชั่วโมง แม่น้อยลงก่อน 10 ชั่วโมง เจ้าลงก่อน เขาลงก่อนนั่นเหรอ เออ เจ้าลงก่อน เออ ของเจ้า 10 ชั่วโมง ของแม่น้อย 9 ชั่วโมง เอ๊ะ นั่นแหละมันมาคอมเมนต์น่ะ เออ มันก็เลยพูดว่า แต่แม่น้อยน่ะลาวเฮ็ดคลิปก่อนเฮาแต่ยามมื้อเช้า เพราะบ่ได้คิดไปดอกอันเรื่องว่า ไอ้เราก็นึกว่า เออ ลงคลิปก่อน ไอ้เราก็นึกว่าเป็นคนทำ สุดท้ายมาคนที่ทำก็คือแม่น้อยกับน้องทอง ว่าซั่น โอ้ย อันนี้มันสูนมาหาใส่ลายเป็นประเด็นประเด็น เพราะว่าอันคลิปของข้อยลงก่อนแม่น้อยว่ะ 10 ชั่วโมงกับ 9 ชั่วโมง โอ้ คลิปลาวเฮ็ดแล้ว แต่ว่าลาวทันได้โพสต์ว่าซั่นนะ เออ ข้อยก็บ่ได้ทันได้ บ่าวเพชรก็ว่าย้ายมาแล้วเด้อพี่น้อง ย้ายจากตรงนั้น คือความหมายของบ่าวเพชรย้ายอะ ลาวบ่ได้ว่าลาวเป็นคนมาย้ายกับข้อย ลาวว่าย้ายจากอันของคนน้อยเอาไปหม่องเก่า ของน้องมนต์แล้วเอามาพี้ แบบนั้น คือความหมายมันแบบนั้น ซุมเจ้าเข้าใจบ่นี่ ข้อยเว้านี่ เออ หมดเรื่องหนึ่งก็เอาเรื่องหนึ่ง โอ้ย มื้ออื่นนี่กูสิหลับกับเรื่องว่า คือพ่อหวันลาวมากินยำกับข้อยนี่เนาะ สงสัยพ่อหวันเขาคงไม่อยากกิน โดนว่าเขาสงสัยเขาคิดว่ากูมานั่งทำไมตรงนี้ บังเอิญข้อยน่ะเฮ็ดคลิปกินยำของข้อย ข้อยถ่ายคลิปอยู่แล้ว ลาวก็หิวข้าวนำ พ่อหวันลาวก็หิวข้าว ลาวยังบ่ได้กินข้าว ลาวว่าลาวสั่น ลาวเมื่อย เบาหวาน ลาวว่าหั่น ลาวก็เลยมานั่งนำข้อย ข้อยก็เลยถ่ายคลิปข้อย ลาวก็เลยได้ถ่ายเลย เรื่องของเรื่อง ลาวก็บ่ได้ บังเอิญลาวมาพอดี มันบังเอิญของข้อยถ่ายคลิปพอดี ลาวก็เลยว่ามาให้อันน้าบ่าวซิมน้ำมนต์ ลาวก็ซิม บัดนี้ลาวก็ คนเฮามันมีมารยาทเนาะ คนที่เขาเป็นผู้ใหญ่ใช่ไหม เออ อันหลานกูตั้งกล้องเนี่ย เออ กูก็นั่งกินนำมันเลย ลาวก็นั่งนำจนฮอดคลิป จริงๆ แล้วลาวก็บ่อยากมานั่งดอก ลาวบ่ได้ฮู้ว่าข้อยสิเฮ็ดคลิป เข้าใจปะ เขาว่าแบบว่าลักษณะแบบว่า เหมือนว่าพ่อหวันน่ะเขาไม่อยากมานั่งแบบนี้ แล้วก็แบบผะอืดผะอมอ่ะ ลักษณะแบบว่า เหมือนฝืนที่จะมานั่งในกล้องของเราแบบนี้หั่นนะ เออ โอ้ ข้อยก็บ่ได้ไปเบิ่งคลิปแม่ลาวเนาะ ความหมายลาวถ่ายไว้แต่ยังบ่เช้าเลย แต่ลาวมาโพสต์หลังเฮาว่าซั่นนะ แม่น ลาวโพสต์ทีหลังเฮา เออ ข้อยก็เพิ่งเห็นน้อง FC เว้าแล้ว ข้อยเลยไปเบิ่งคลิปลาว เออ แต่ข้อยก็บ่ได้เบิ่งเวลาโพสต์ แต่ทัวร์มันมาลงเรา มันมาพูดใส่เราว่าเรา เฮ้ย ข้อยคันได้ไปเบิ่งทางทัวร์ลงเรียนเนี่ย ว่าเราน่ะตอแหล ตอแหลว่าจังได๋ ตอแหลว่าตัวเองอันคนที่ย้ายคือแม่น้อย แล้วตัวเองมาพูดว่าตัวเองเป็นคนย้าย อ่ะ ลงคลิปก่อนเราก็นึกว่าตัวเองมาเป็นคนย้าย สุดท้ายมาก็ตอแหลนั่งโกหก โกหกเหมือนเดิม ข้อยบ่ได้รู้เลย ข้อยบ่ได้ไปเบิ่งฮอดเวลา กูก็ไม่รู้เลย กูก็ไม่รู้ ข้อยรู้ว่าข้อยเฮ็ดคลิปข้อย วันนี้กูไม่ได้เข้าไปดูเลย กูก็เพิ่งมาเห็นคอมเมนต์แล้วกูเลยไปเบิ่ง ข้อยจะไปเบิ่งคลิปลาว เออ เออ เว้าขอโทษหลายๆ เด้อพี่น้อง ขายของก็มุกมูกอยู่แต่ขายของ แม่น บ่ได้อนได้วนกับไผเลยว่าซั่นซะ แล้วก็บังเอิญว่าลาวมาลงหลังเฮา นั่นแหละ มันก็เลยเข้าทางมันไง เออ ผัวเมียขี้เกียจ จริงๆ แล้วนี่เด้อ จริงๆ แล้วก็คิดเบิ่งเอาเด้อพี่น้องเด้อว่า คันผู้ข้อยกับเมียข้อยสิไปโกหกแบบนั้น แล้วสิบ่อยากอายคนอยู่นำกันบ่ ผู้ข้อยบ่ได้เฮ็ด เออ ข้อยสิบ่อยากอายแม่น้อย กับเรื่องอันย้ายแล้วก็ เออ ตรงนั้นน่ะ ตรงที่น้องอ้นขาย อ้นน้อยขายน่ะ เพราะน้องอ้นน่ะมีน้อง มีเด็ก เขาเข้าใจมีเด็ก ลูกเขาก็จะได้นั่งโต๊ะหินอ่อน โอ้ย